사람 새끼가 낼 수 있는 소리예요. 일단 어떻게든 깨워야 되는 거 아니냐? 절대 못 깨웁니다. 뭐하고 깨우는데요? 너 때문이잖아, 이 찌발놈아! 한여름에 갑자기 웬 감기야. 야, 집에 혹시 감기약 없냐? 여기 있어요. 땡큐. 레스! 이 정도 먹었으면 한 번에 낫겠지? 응? 야, 세대가, 왜요? 너 씨발 이렇게 감기약으로 보이냐? 그거 감기약이라고 읽는 거 아니에요? 이런 미친 새끼. 수면제를 저 정도로 먹었으면 한 10시간은 못 일어나겠습니다. 오우 쉣. 하필 감기 때문에 코가 막혀서 코골이가 더 심해졌나 봅니다. 나한테 코골이를 멈춰 아주 기가 막힌 아이디어가 있어요. 이걸로 대가리 한 대 내려치면 죽은 듯이 조용해질걸요. 그건 진짜로 죽는 거지, 심장. 아니면 코를 거는 건 입으로 숨쉬기 때문이니까 입을 테이프로 막아버리면 되지 않습니까? 자, 어떻습니까? 아주 조용해졌습니까? 근데 좀 이상하네요. 뭐가 말입니까? 저 새끼 얼굴이 원래 저렇게 파랬나요? 근데 생각해보니까 코가 막혀서 입으로 숨 쉬는 건데 입을 막으면 숨을 어떻게 심장? 하마터면 집사를 죽일 뻔했습니다. 그냥 죽일까? 코가 막혀서 입으로 숨 쉬니까 이렇게 심하게 코를 고는 거라면 코를 뚫어버리면 되잖아, 심장. 아하! 근데 어떻게 뚫습니까? 짜잔, 뚫었어요. 아니, 코가 막힌 걸 뚫어야지 누가 피어싱을 하랬습니까? 완전 사탄 새끼 아니야 이거. 그냥 콧구멍에 폭죽 꽂고 터뜨리는 게 직방이죠. 자, 갑니다요. 자, 세대가 잠깐! 이제 어떡함장? 일단 해결됐으니까 잠보다 자죠. 아이 시끄러. 얘 다시 돌려보내. 예.